সুনামগঞ্জে কমছে বন্যার পানি, চকির তলেদি বের হচ্ছে লেটা জিব। শুরু করছি সন্ধ্যা 5টা 25-র সংবাদ। সাথে আছি আমি হায়দর হোসেন হারুই। আর আমি বশারত। শুরুতে সংবাদ শিরোনাম। মহিলা কলেজের সামনে ফুয়াইন্তর ভিড় নাই, হতাশ ফুরিন। সুনামগঞ্জে কমছে বন্যার পানি, চকির তলেদি বের হচ্ছে লেটা জিব। চাইরোবায় চলের কটাই মিয়ার নাটক, আটের আর হান্দের বেলাল আহমদ মুরাদে। বড়াই বড়াই করিয়া চাকরি তাড়াইছইন বউরে, অখন বেজার জামাই। ভালোবাসার টানে জাউয়ার ফুরি বড়ইকান্দিত। লন্ডন আমেরিকার ফুরিন পটাইবার লাগি জিমো গিয়া বডি বানাইরা ফুয়াইন্তে। আবহাওয়া, আম্বরখানাত দুম পুরা রইদ, ইবায় বুলুয়াটার থাকি শুকরিয়া পর্যন্ত দুম মেঘ, কোমরইমা হাতারো হানি। শিরোনাম শুনলেন, এবার বিস্তারিত। মামুলি লাগাও। মহিলা কলেজর সামনে ফুয়াইন্তর ভিড় নাই, হতাশ ফুরিন। ইখান দেখিয়া এক মুরব্বি চাচায় কইরা, করোনার কারণে ফুয়াইন্তর আমল খাসলত কিছু ভালা অইছে। মহিলা কলেজর সামনে আইয়া ফুয়াইন্তে আড্ডা দিরা না। ইখান হুনিয়া ইপটিজার হারুনে কর, এখন টিকটকো হামাইলেও ফুরিন দেখা যায়। মহিলা কলেজো উবাইয়া রইদত পুড়িয়া কালা অওয়ার দরকারটা কিতা? বর্ষা মাসো সুনামগঞ্জো অয় বেশি পানি, 8-9 দিন বন্যার পানি থাকায় শিকাদির বাড়ি ডুবাইল। পানি কমা বাদে আমিনা খাতুনর চকির তলেদি বারর খালি লেটা জির। আমিনা খাতুনে বাইচ্চাইন্তরে ডর দেখাইরা, ইগুন হাফ, ইগুন হাফ। বাপে কইরা, বেইমানি মাত ইখানি ঠিক নায়, ইগুন যে লেটা জির তারে ফোকাস করো, নাইলে বড় অইয়ারলে লেটা জির দেখিয়া ডরাইবো। ভালোবাসার টানে জাউয়ার ফুরি এখন বড়ইকান্দিত। খুঁজ নিয়ে জানা যায়, জাউয়া বাজার থেকে চাইর বস্তা আলু নিছলা ফুয়ার বাপে। বস্তার ভিতরে আছিল নাম্বার এগু, একটা আছিল ফুরির বাপর নাম্বার। ফুয়ায় ফোন দিছে ফুরির বাপর নাম্বার, ভুলে ধরিলছে ফুরি। ফুরি ধরিয়া তো ফুয়ার কথায় মায়া লাগি গেছে, মায়া থাকি অই গেছে প্রেম, প্রেম থাকি অই গেছে গভীর প্রেম। এখন ফুরি অই গেছে ফুয়ার লাগি পাগল। ফুরি এখন ভালোবাসার টানে গেছে গিয়া বড়ইকান্দিত। ইখান লইয়া এখন চাইরোমুখা নিউজ অর, ভালোবাসার টানে জাউয়া বাজারর ফুরি এখন বড়ইকান্দিত। হকল অবাক। লন্ডন, আমেরিকার, কানাডার ফুরিন পটাইবার লাগি ফুয়াইন্তে জিম কররা। সারা দেশর মানষে জিম করে বডি ফিট রাখার লাগি, আমরার ফুয়াইন্তে খালি জিম করইন ফুরিন পটাইবার লাগি। এদিকে খবর লইয়া জানা যায়, বিয়ানীবাজারর এক জিম ব্যবসায়ীয়ে কইছইন, তান জিম থাকি প্রায় 16-17 জন আমেরিকার, লন্ডন, দামান ইন থাকি গেছইন। এমনকি একজনর মোহরানা 35 লাখ, 40 লাখ দিছইন বাকি। ইদিকে আমরার গোপন তথ্যর খবর লইয়া জানা গেছে যে সিলেটর গ্রিন বাংলার অভিনেতা মাজেদ, হেও জিমো হামাইছে, তার উদ্দেশ্য খারাপ। খালি হুনি ফুয়াইন্তর কুনু শরম নাই, কিন্তু বড়লেখার নয়নর শরম এখন ভাইরাল, অবাক বিশ্ববাসী। তার মইর ঘরো বইন, ফুফুর ঘরো বইন আইছলা তারার বাড়িত ফাকানিত। ইতা দেখিয়া হে কানো গেছে, আপনারা বিস্তারিত সংবাদ মাধ্যমে দেখউক্কা। ফুরিন দেখলে আমার শরম করে রে ভাই, ফুরিন ধরে যে শরম করে রে ভাই। খেত কুতি করে কিতা শরম করে রে, আমি যাইতাম না রে ভাই, আমি যাইতাম না। বড়লেখার নয়নের শরমের ভিডিও ভাইরাল হওয়ার সাথে সাথেই আরেকটি লাজুক ছেলের খোঁজ পাওয়া গেল সিলেটের লামাকাজিতে। খোঁজ নিয়ে জানা যায়, লামাকাজির সদরুলকে সবাই ভালোবেসে উল্টা সদরুল ডাকে। সে তার বউকে নিয়ে আগর আমলি স্টাইলে রিস্কাতে শাড়ি পেঁচিয়ে শ্বশুর বাড়িতে গিয়েছে। তা দেখে সবাই হাসাহাসি করে বলল, "উল্টা সদরুল লাজুক ছেলে।" ওবা, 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 ওবা। আমি সদরুল বা। আমার হউর বাড়ি যাইরাম গি। দোয়া কইরো আমার লাগি। আমরাও তোর বাড়িত যাইরাম। কই আমরার মায়ার সদরুল যার গি, তারে বিদায় দিয়াই। চাইরোবায় চলের কটাই মিয়ার নাটক, মানুষে মোবাইলত ডাউনলোড দিরা আর হোটেলে হোটেলে বইয়া দেখরা। কালা অই গেছে রে সুনাউন্দুর ফুয়া। মুরাদর নাটক কুনুগুয়ে দেখের না, মুরাদে আটের আর কান্দের। এ ব্যাপারে বেলাল আহমদ মুরাদের সাথে যোগাযোগ করলে তিনি জানান, তিনি এখন বাথরুমে। দীর্ঘদিন পরে কলেজ খুলছে, নুসরাতরে দেখিয়া ক্রাশ খাইছে আরো 10গু ফুয়ায়। ইখান তাইর বান্ধবী তাইরে জানানির পরে তাই কর, "ছি গো সোনা, তোর খালি অতা ফুয়াইন্তর মাত। আমার উপরে ক্রাশ খাইলেও কিতা, না খাইলেও কিতা, 2 দিন পরে আমারে বিয়া দিলাইবা।" বড়াই বড়াই করিয়া জামাইয়ে বউরে দিছইন চাকরিত। অখন বউয়ে রুইজ খালি লাল নীল হুনি লিপস্টিক লাগাইয়া অফিসো যায়, কলিগ অকলর সামনে মুচকি আসে, নয়া নয়া স্কার্ফ, শাড়ি আর কততা ফিন্দে, জামাইর সামনে থাকে ফেফড়ার লাগান। ঘরো আইয়া জামাইয়ে যুদি কয় সুন্দর করি আসো, কয় সময় নাই, আস্তা দিন অফিস থাকি আইছি। এ ব্যাপারে জামাইর সাথে যোগাযোগ করলে তিনি বলেন, আমি শখ করি চাকরি দিছলাম, অখন হাজিয়া যায় কলিগ অকলর সামনে, আমার সামনে থাকে ফেফড়ার লাগান। আর রুইজ খালি কয় স্কার্ফ আনিও, লিপস্টিক আনিও। জামাই বেজার, মানষে কইরা মাথাত তুলছো, অখন বুঝো। না দরকার না থাকলে বউ অকলরে চাকরি দেওয়া ঠিক নায়, বাদে পস্তাইবায়। তুমার সামনে থাকবো বেজার আর কলিগ অকলর সামনে খালি ই ই করবো। ধন্যবাদ। এবার খেলাধুলার সংবাদ। ক্রিকেট, ফুটবলর দেশি প্লেয়াররে গুরুত্ব না দিয়া বিদেশি প্লেয়ার অকলরে দেশো আনিয়া ফুটবলর গণজোয়ার তৈরি করতা আছলা বেটায়, বেটায় নায়, আয়োজকে। পরে খুঁজ করি জানা যায়, ভারত থাকি বর্ডার ক্রস করি যে প্লেয়াররে আনছলা, ই প্লেয়ার অইলোগি বিশিষ্ট পাতাবিড়ি ব্যবসায়ী। পরে ধরা খাইছইন। আমরা সাংবাদিকর পাঠানো তথ্যচিত্রে এবার দেখুন বিস্তারিত। मैं इंडिया से बॉर्डर से नासिर बीड़ी बेचता हूँ। मैं जिंदगी से बॉलर पासे नहीं जाता हूँ। আবহাওয়ার সংবাদ। আম্বরখানা বায় দুমপুরা রইদ আর ইবায় তুরা আগুয়াইয়া বুলুটার থাকি শুক্রিয়া মার্কেট পর্যন্ত এমন জুমা মেঘ দের, সিধা কোমরিমা পানি। এ ব্যাপারে একজন আবহাওয়া বিশেষজ্ঞরে জিজ্ঞেস করলে তিনি বললেন, সিলেটের আবহাওয়া আর ফুরিন্তর মনে সমান, কুন সময় কুনবায়দি মুড় লয় বুঝা যায় না। অবায়দি ঠিক অইলে অবায়দি মেঘ, ইবায়দি রইদ অইলে ইবায়দি বেবলা। ফুলর মুখ থাকি নামিয়া বেটায় দেখের হবায়দু বাসাইল। মামু, আবহাওয়ার তুরা খবর আমার গেছে আছে, আমি কই দেই রে। গতকাইল আবহাওয়া অফিসর পিয়নে নাম প্রকাশে অনিচ্ছুক হয়ে আমারে জানাইছিল, ভাই, আগামী 3 দিন দুমা রইদ দিব, কুনু মেঘ দিত নায়। কিন্তু রে ভাই, আইজ সকালে ঘুম থাকি উঠিয়া দেখি দুমা মেঘ দের। ইখান দেখিয়া সিতারা ম্যানশনর সামনর যে পানর দোকানদার, হে আসমান মুখা চাইয়া কর, আগামী 3 দিন দুমা মেঘ দিব, রইদর কুনু লক্ষণও নাই। এখন কার কথা বিশ্বাস করতায়, হেরার না পান দোকানদারর? এবার সংস্কৃতি। কুত্তা যেমন ভালোবাসে, কুত্তা যেমন ভালোবাসে মরা গরুর হাড্ডি রে, আমি তেমন ভালোবাসি বন্ধু তুমারে। কুত্তা যেমন ভালোবাসে, গান ইগু আমার নায়, পুরানা গান ওটারে নয়া করি কাভার করছইন সিলেটর শিল্পী নাসিমায়। নাসিমার এক ভক্ত শিল্পী আশিকুর রহমানর ইনবক্সো অউ গান দিয়া কইছইন, ভাই, তাকে কি আপনার সাথে গান গাওয়ানো যায়? আশিকুর রহমানে কইছইন, তাইর আরো কয়টা গান হুনিয়া দেখি, যুদি দেখি গলা বালা তে আমি দেখমু তাইর লগে নি গান গাইতাম পারি। সংস্কৃতির সংবাদ শেষ হলো। মামু, আমিও বিদায় লইলিয়ার। আইজকুর খবর অউ পর্যন্ত। আল্লাহ ভরসা। আর আমরার লাগি দোয়া করবা, খোঁজ খবর লইয়া, খবর টবর লইয়া আইয়া আপনাইন্তর সামনে উপস্থাপনা করতাম। আল্লাহ হাফিজ। সংবাদ শেষ করছি, যাওয়ার আগে একটি কথা বলে যাই, কারণ আমি খুব সুখো। স্কুল কলেজ ইখান গো ফুরিন টিকটকর মাঠ নায়, যেগুর মন ধরে খালি স্কুলো গিয়া টিকটক, কলেজো গিয়া টিকটক। টিকটক করার আরো বহু জায়গা রেখেছি তোমাদের জন্য, সেখানে গিয়ে টিকটক করো, আমরা দেখবো, লাইক করব, কিন্তু স্কুল কলেজে নয়। এই মুহূর্তে সংবাদ শেষ করে আবারও আমরা ঝাঁপিয়ে পড়ব মাঠে ময়দানে, যত জায়গায় আমরা সংবাদ নিয়ে আবারও আগামী সপ্তাহে আপনাদের সামনে হাজির হব। শেষ করছি আজকের সংবাদ। আমি হায়দর হোসেন হারোই। ভালো থাকুন সবাই, ভালোবাসা অবিরাম। মামু, মামু, ইলান ফুরিন্তরে সাতাইও না, তারাও আমরার ভিডিও দেখে। আর বউত দিন পরে তো ইতা কলেজো যাইরা, বুঝছো নি? কলেজ না উন্দালো না বাড়িত, ইখান তারা ঠার করতে পারের না। আশা করি তারা খুব দ্রুত ঠিক অইযিবো। আর আপনারা একটু কলেজ স্কুলো টিকটক কমাইয়া করিও, আমরাও বুঝি না আপনারা টিকটক করাত যাইরা না পড়াত যাইরা। শেষ করছি আজকের সংবাদ। সবাই ভালো থাকুন, ভালোবাসা অবিরাম। মামু, কুনতা কইতায় তুমি? ওই, পাঞ্জাবি গুতা নে, আমার টেঙ্গি জুতা দে রে বা, গরমে আমার জান বার অই যার রে ভাই। কিতা মাতো ভাই, কিতা মাতো ভাই, আমরা যদি